మనలో చాలా మంది తరచు గుడికి వెళ్తుంటాం. గుడికి వెళ్ళిన ప్రతిసారి అక్కడ ఉండే గంట కొడుతుంటాం. చిన్న పిల్లలు కూడా గంట కొట్టడానికి సరదా పడుతుంటారు. కానీ గుడిలో గంట ఎందుకు కొడతారో మీకు తెలుసా? గుడికి వెళ్ళిన వారు తప్పనిసరిగా గంట కొడతారు. ఇంట్లో కూడా పూజ చేస్తున్నప్పుడు హారతి ఇచ్చే సమయంలో గంట కొడతాం. దేవాలయానికి వెళ్ళినప్పుడు గంట కొడితే మనసుకి ఆధ్యాత్మిక ఆనందం కలగడమే కాక సకల శుభాలు కలుగుతాయి. గంటలోని ప్రతి భాగానికి ఓ ప్రత్యేకత ఉంది. అదేంటంటే గంట నాలుకలో సరస్వతీమాత కొలువై ఉంటుందట. మహారుద్రుడు గంట ఉదర భాగంలో, ముఖ భాగంలో బ్రహ్మదేవుడు, కొన భాగంలో వాసుకి మరియు పైన ఉండే పిడి భాగంలో ప్రాణశక్తి ఉంటుంది అని పురాణాలు మనకు తెలియజేస్తాయి. మనకు బాధలు కలిగినప్పుడు, మనశ్శాంతి కావాలనుకున్నప్పుడు, మన మనస్సును ఆధ్యాత్మిక భావనతో నింపాలంటే భగవంతుని ముందు కంచుతో చేసిన గంటను మ్రోగిస్తే ఆ గంట నుండి వచ్చే ఓంకార శబ్దం వలన దుష్టశక్తులు దూరంగా పోయి మన బాధలు తొలగుతాయని కర్మ సిద్ధాంతం మనకు తెలుపుతోంది. హారతి సమయంలో గంట కొడితే మన ఇంటిలో లేదా దేవాలయంలో దేవతామూర్తుల విగ్రహాల్లోకి దేవతలను ఆహ్వానం పలుకుతున్నామని అర్థం. హారతి సమయంలో గంట కొట్టే సమయంలో కళ్ళు మూయరాదు. ఆ సమయంలో హారతి ఇస్తూ గంట కొడుతూ దైవాన్ని ఆహ్వానిస్తూ పూజారి మనకు చూపిస్తున్నారని అర్థం. కొన్ని ఆలయాల్లో గంటలు గుత్తి మనం చూస్తుంటాం. అలాంటి గంటలు మ్రోగిస్తే ఎటువంటి ప్రయోజనం ఉండదు. అవి కేవలం అలంకారం కొరకు మాత్రమే. ఈ వీడియో గనక మీకు నచ్చినట్టయితే లైక్ కొట్టి షేర్ చేయండి. మరిన్ని వీడియోస్ చూడాలనుకుంటే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.